Hello friends, welcome back to Best Way to Study. I'm going to make this video in English as well as Telugu. Hello friends, ee video lo manam Andhra Pradesh grama mariyu what sachivalayam recruitment edaithe undo daniki syllabus enti online application ela cheskovali okavela meek server busy vaste appude em cheyali inka mariyu exam pattern enti మనం ఒక జాబ్కి అప్లై చేసుకోవచ్చా లేకపోతే ఒకటికన్నా ఎక్కువ ఉద్యోగాలకి మనం అప్లై చేసుకోవచ్చా ఇలా పూర్తి వివరాలు కూడా మనం ఈ వీడియోలో చూస్తాము. హలో ఫ్రెండ్స్, ఇన్ దిస్ వీడియో వీ గోయింగ్ టు సీ ద సిలబస్ ఆఫ్ ఏపీ గ్రామా అండ్ వార్డ్ సచివాలయం యాజ్ వెల్ యాజ్ హౌ టు అప్లై ఆన్లైన్ ఈజీలీ అండ్ ఇఫ్ యూ గెట్ సర్వర్ బిజీ వాట్ యూ నీడ్ టు డూ హౌ కెన్ యూ ఫిల్ ద అప్లికేషన్ ఫామ్ వితౌట్ ఎనీ problem and what are the things which are required to apply online and can you apply for more than one job. So all these queries you will be answered in this video. So ippudu manaki main website vachesi gramasachivalayam.ap.gov.in. So the website name is gramasachivalayam.ap.in. so ఈ సర్వర్ కనుక బిజీ వస్తే మీరు ఇంకో వెబ్సైట్ ఉంది అక్కడికి వెళ్ళొచ్చు. ఈ సర్వర్ బిజీ వస్తే అక్కడికి వెళ్ళి అప్లై చేసుకోవచ్చు. ఆ వెబ్సైట్ పేరు వచ్చేసి wardsachivalayam.ap.in. so if you found the gramasachivalayam.ap.in server busy, website is not responding, then you can go to the additional, like you have another website, you can go there and apply. That website name is ward WARD wardsachivalayam.ap.location. So once you go to the official website you can see notification as well as what are the steps to fill the application online. So first let's click on notification and read each and everything carefully. If you want to apply for the post of panchayat secretary, then click on this link. You have to read all the rules and regulations. So if you want panchayat raj subordinate ki apply cheskovali, ee post ki nen apply cheskovali ani mi ade panchayat secretary post ganaka meeku apply cheskoval anipiste appudu mee age vachesi 18 nunchi 42 samvatsarala madhyalo ఉండాలి, 18 నుంచి 42 సంవత్సరాల మధ్యలో. అండ్ ఇప్పుడు వచ్చేసి మనకి స్కేల్ ఆఫ్ క్యారింగ్ ద స్కేల్ ఆఫ్, ఇప్పుడు మనకి ఫస్ట్ వచ్చేసి 1530 రూపాయలు ఇస్తారు. ఆ తర్వాత అది 46,060 రూపాయల వరకు కూడా చేరొచ్చు. సో ఫస్ట్ యూ విల్ బీ పెయిడ్ 15,030 రూపీస్, లేటర్ యూ విల్ గెట్ ద పే స్కేల్ ఆఫ్ 46,060 రూపీస్ ఆఫ్టర్ యువర్ ప్రొబేషన్ పీరియడ్. సో ఈ రూల్స్ అన్నీ కూడా మనం చదువుకోవాలి. సో ఇప్పుడు ఇఫ్ యూ వాంటెడ్ టు అప్లై, యూ కెన్ అప్లై ఓన్లీ ఇన్ బిట్వీన్ 27th of July 2019 to 10th of August 2019. So 10th of August 2019 midnight 11:59 is the last minute for your application acceptance. After that they are not going to accept your application. So ippudu manaku vachesi 10th of August 2019 to 10th of August 2019. So 10th of August 2019 midnight 11:59 is the last minute for your application acceptance. After that they are not going to accept your application. So ippudu manaku vachesi 10th of August 2019 lopala manam apply cheskovali. Ratri 11:59 nimishal kalla applications mugisipothayi. Aa tarvata meeru అప్లై చేసినా వాళ్ళు యాక్సెప్ట్ అనేది చేయరు. సో రిటర్న్ టెస్ట్ ఎప్పుడు ఉంటుందో మనకి ఇక్కడ క్లియర్గా ఇచ్చారు. 1st September 2019 మనకి రిటర్న్ టెస్ట్ అనేది ఉంటుంది. సో రిటర్న్ టెస్ట్ ఎగ్జామ్ విల్ బీ హెల్డ్ ఆన్ 1st of September 2019. సో ఎగ్జామ్ విల్ బీ ఆఫ్లైన్ మోడ్. ఎగ్జామ్ వచ్చేసి మీరు సెంటర్కి వెళ్ళి రాయాలి, ఇది ఆన్లైన్ ఎగ్జామ్ కాదు, ఆఫ్లైన్ ఎగ్జామ్. సో హాల్ టికెట్స్ ఎప్పుడు ఇస్తారంటే 3 రోజుల ముందు ఎగ్జామ్. సో హాల్ టికెట్స్ యూ కెన్ డౌన్లోడ్ బిఫోర్ 3 డేస్ ఆఫ్ ద కమెన్స్మెంట్ ఆఫ్ ఎగ్జామ్. సో ఇప్పుడు వేకెన్సీస్ వచ్చేసి మనం చూడొచ్చు. సో హియర్ వీ కెన్ సీ ద నెంబర్ ఆఫ్ వేకెన్సీస్ ఫర్ ఈచ్ అండ్ ఎవ్రీ డిస్ట్రిక్ట్ వేకెన్సీ అండ్ నెంబర్ ఆఫ్ పోస్ట్ ఫర్ మండల్స్ ఇన్ షెడ్యూల్డ్ ఏరియాస్. సో ఇన్ మండల్స్ నెంబర్ ఆఫ్ పోస్ట్ ఆర్
489, number of vacancies are 529. So you can see all the vacancies and posts here clearly. ఇక్కడ వచ్చేసి మనం పోస్టులు మొత్తం కూడా మనం క్లియర్గా చూడగలము ఈ ఫోటోలో. ఇప్పుడు ఎలిజిబిలిటీ అనేది చూద్దాము. ఇప్పుడు నౌ లెట్స్ సీ వాట్ ఈస్ ద ఎలిజిబిలిటీ ఫర్ అప్లికేషన్. హెల్త్, యూ షుడ్ హ్యావ్ అ గుడ్ హెల్త్ అండ్ యాక్టివ్ హ్యాబిట్స్. మనకి మంచి ఆరోగ్యం ఉండాలి, మంచి హ్యాబిట్స్, మంచి హ్యాబిట్స్ అనేవి ఉండాలి. అండ్ మనకి మినిమం క్వాలిఫికేషన్ ఎంతైతే కావాలో పోస్ట్కి అంత క్వాలిఫికేషన్ తప్పకుండా మీకు ఉండాలి. అండ్ మీరు వచ్చేసి సిటిజన్ ఆఫ్ ఇండియా, ఇండియా సిటిజన్ అయ్యి ఉండాలి. సో యూ షుడ్ బీ ద సిటిజన్ ఆఫ్ ఇండియా అండ్ యూ షుడ్ హ్యావ్ ఆల్ ద క్వాలిఫికేషన్స్ విచ్ ఆర్ రిక్వైర్డ్ ఫర్ అప్లికేషన్ ఆఫ్ ద పర్టికులర్ పోస్ట్. ఇప్పుడు మనకి పోస్ట్కి ఎడ్యుకేషనల్ క్వాలిఫికేషన్, నౌ లెట్స్ సీ వాట్ ఈస్ ద ఎడ్యుకేషనల్ క్వాలిఫికేషన్ ఫర్ పంచాయత్ సెక్రటరీ పోస్ట్. యూ షుడ్ హ్యావ్ ఎట్లీస్ట్ డిగ్రీ ఫోర్ ఫ్రమ్ ఎనీ యూనివర్సిటీ, ఫ్రమ్ ఎనీ రికగ్నైజ్డ్ యూనివర్సిటీ. సో ఇక్కడ వచ్చేసి యూ కెన్ సీ ద రిజర్వేషన్, యూ కెన్ రీడ్ ఎవ్రీథింగ్. సో ఇక్కడ వచ్చేసి మనకి రిజర్వేషన్ ఎలిజిబిలిటీ అంతా కూడా చెప్తున్నారు. ఇదంతా కూడా మీరు డౌన్లోడ్ చేసుకొని చదువుకోవచ్చు. చూద్దాము. సో నౌ లెట్స్ సీ వాట్ ఈస్ ద ఏజ్ రిలాక్సేషన్ అకార్డింగ్ టు ద కేటగిరీ. ఇఫ్ యు ఆర్ ఎస్సీ ఆర్ ఎస్టీ ఆర్ బీసీ, 5 years ఏజ్ రిలాక్సేషన్ ఉంటుంది. యుల్ హ్యావ్ 5 years ఆఫ్ ఏజ్ రిలాక్సేషన్. సో ఒకవేళ మీరు ఎస్సీ ఎస్టీ బీసీ అయితే మీకు 5 సంవత్సరాలు రిలాక్సేషన్ అయితే ఉంటుంది. ఏజ్ అంటే మీరు ఆ ఏజ్ లిమిట్ కన్నా 5 సంవత్సరాలు మీకు రిలాక్సేషన్ అనేది ఇస్తారు. ఒకవేళ ఫిజికల్లీ హ్యాండిక్యాప్డ్ అయితే 10 ఇయర్స్ ఏజ్ రిలాక్సేషన్, ఎన్సీసీకి అయితే 3 ఇయర్స్. ఇలా మొత్తం మనం చూసుకోవచ్చు. ఒకవేళ డివోర్స్డ్ అయినా లేకపోతే విడో అయినా ఏజ్ లిమిట్ వచ్చేసి యూ కెన్ అప్లై టిల్ 48 ఇయర్స్ ఆఫ్ ఏజ్. సో ఇవన్నీ కూడా. నౌ లెట్ సీ హౌ టు అప్లై. ఓకే, దీస్ ఆర్ ద స్టెప్స్. ఫస్ట్ యూ హ్యావ్ టు గో టు ద ఒఫీషియల్ వెబ్సైట్ అండ్ దెన్ యూ విల్ గెట్ ద వన్ టైమ్ ప్రొఫైల్ రిజిస్ట్రేషన్. ఓకే, సో క్యాండిడేట్స్ ఎవరైతే ఫస్ట్ టైం అప్లై చేస్తున్నారో వాళ్ళు ఒఫీషియల్ వెబ్సైట్ ఏదైతే నేను చెప్పానో, గ్రామ సచివాలయం .ap.gov.in, అక్కడికి వెళ్ళిన తర్వాత ఒక ఫామ్ ఉంటుంది. ఆ ఫామ్ ఫిల్ చేసిన కానీ మీకు వన్ టైం ప్రొఫైల్ రిజిస్ట్రేషన్ అనేది వస్తుంది. అది మనకు చాలా ఉపయోగకరం. ఆ ఐ పాస్వర్డ్ అంతా ఇస్తారు వాళ్ళు, యూజర్ నేమ్ పాస్వర్డ్ అంతా. ఆ తర్వాత లాగిన్ అయ్యి క్లిక్ ఆన్ సబ్మిట్ ఆన్లైన్ అప్లికేషన్, అప్లికేషన్ ఫిల్ చేసి ఆ తర్వాత సబ్మిట్ ఆన్లైన్ అప్లికేషన్ మీద క్లిక్ చేయండి. కట్టాలి అనేది మనం చూద్దాం. ఫీ మనం ఆన్లైన్ పే చేసుకోవచ్చు, అంటే బ్యాంక్ ద్వారా, నెట్ బ్యాంకింగ్ ద్వారా, క్రెడిట్ కార్డ్ ఆర్ డెబిట్ కార్డ్ ద్వారా కూడా మనం పే చేసుకోవచ్చు. సో డిమాండ్ డ్రాఫ్ట్స్ అనేది వాళ్ళు యాక్సెప్ట్ చేయరు. సో ఏంటంటే ఇప్పుడు మనకి హౌ టు పే ద ఫీ, యూ కెన్ పే ద ఫీ యూజింగ్ నెట్ బ్యాంకింగ్ క్రెడిట్ కార్డ్ ఆర్ డెబిట్ కార్డ్. అండ్ వన్స్ ఇఫ్ యూ వాంటెడ్ టు పే ద ఫీ విత్ ద హెల్ప్ ఆఫ్ డిమాండ్ డ్రాఫ్ట్, దే ఆర్ నాట్ గోయింగ్ టు యాక్సెప్ట్ ఇట్. డిమాండ్ డ్రాఫ్ట్ పేమెంట్స్ ఆర్ నాట్ యాక్సెప్టెడ్. అండ్ వన్స్ యూ పే ద ఫీ, దే ఆర్ నాట్ గోయింగ్ టు అడ్జస్ట్ ఇట్ ఫర్ ఎనీ అదర్ ఎగ్జామ్స్ ఆర్ దే ఆర్ నాట్ గోయింగ్ టు రిఫండ్ ఇట్. ఒకసారి ఫీ పే చేసేసిన తర్వాత వాళ్ళు రిఫండ్ చేయరనమాట. 3 డిస్ట్రిక్ట్స్ అనేది సెలెక్ట్ చేసుకోవచ్చు, ఎక్కడైతే మీరు ఎగ్జామ్ రాయాలనుకుంటున్నారో. అకార్డింగ్ టు యువర్ ప్రియారిటీ యూ కెన్ గివ్ ద ప్రిఫరెన్స్, ఆర్డర్ ఆఫ్ ప్రిఫరెన్స్ ఆఫ్ 3 డిస్ట్రిక్ట్స్ అండ్ దేర్ ఓన్లీ యుల్ బీ అలాటెడ్ వైల్ ఎగ్జామినేషన్ అండ్ ఫర్ ఓటీపీఆర్. ఓకే, ఫస్ట్ యూ హ్యావ్ టు ఎంటర్ ద నేమ్ ఆఫ్ ద అప్లికెంట్. మీ పేరు ఇక్కడ రాయండి. రాసిన తర్వాత మీరు మెయిల్ ఆఫ్ ఫామ్ ఫర్ ఓటీపీఆర్ అండ్ మీ పేరు ఇక్కడ రాయండి. రాసిన తర్వాత మీరు మెయిల్ ఆఫ్ ఫీమేలా ట్రాన్స్జెండరా క్లిక్ చేయాలి. ఇలాగా క్లిక్ చేసిన తర్వాత మనకి డేట్ ఆఫ్ బర్త్ అనేది అప్లై చేయాలి. డేట్ ఆఫ్ బర్త్ ఎప్పుడు అనేది. తర్వాత ఆధార్ నెంబర్ అనేది ఇక్కడ మీరు రాయాల్సి ఉంటుంది. యూ హ్యావ్ టు ఎంటర్ యువర్ డేట్ ఆఫ్ బర్త్ అండ్ దెన్ ఆధార్ నెంబర్ హియర్. అండ్ ఇఫ్ యూ డోంట్ హ్యావ్ ఆధార్ ఆర్ ఇఫ్ ఆధార్ ఈజ్ నాట్ అవైలబుల్, క్లిక్ హియర్. ఒకవేళ మీకు ఆధార్ అనేది లేకపోతే ఇక్కడ క్లిక్ చేయాలి. తర్వాత అప్పుడు మీరు క్లిక్ చేసిన వెంటనే ఆధార్ ఈజ్ మ్యాండేటరీ మొత్తం ఇదంతా వస్తుంది.
తర్వాత మీ మొబైల్ నెంబర్ అనేది ఇక్కడ రాయాలి, ఎందుకంటే ఫ్యూచర్లో ఏమైనా కమ్యూనికేట్ చేయాలి, మీతో మాట్లాడాలి అంటే ఆ మొబైల్ నెంబర్ ఉపయోగపడుతుంది. సో హియర్ యూ నీడ్ టు ఎంటర్ యువర్ మొబైల్ నెంబర్ సో దట్ ఇట్ విల్ బీ యూస్ఫుల్ ఫార్ యువర్ ఫ్యూచర్ కమ్యూనికేషన్. తర్వాత మీరు పాస్పోర్ట్ సైజ్ ఫొటోస్ అనేది ఇక్కడ అటాచ్ చేయాల్సి ఉంటుంది. ఇక్కడ మనకు కొలతలు ఇచ్చారు కదా, ఆ సైజ్లోనే మన పాస్పోర్ట్ సైజ్ ఫోటో అనేది ఉండాలి. సో యువర్ పాస్పోర్ట్ సైజ్ ఫోటో షుడ్ బీ ఆఫ్ దిస్ మెజర్మెంట్, దట్ ఈస్ photo width should be 3.5, height should be 4.5 centimeters and all. So then you can browse and select. So then you have to click on I declare I have read all the candidates information bulletin. So information bulletin manaku untundi. So bulletin manam clear ga mottham chadavali. Chadivin tarvata ikkada manamu ఐ డిక్లేర్ అని ఇక్కడ టిక్ మార్క్ కొట్టాలి. తర్వాత ఇక్కడ వచ్చేసి మనకి వెరిఫికేషన్ కోడ్ అనేది ఇచ్చాడు ఇక్కడ, ఇది మనం ఇక్కడ టైప్ చేయాలి. JRJW అన్ని క్యాపిటల్ లెటర్స్లో ఉన్నాయి కదా, అలాగే మనం ఇక్కడ టైప్ చేసి అప్లోడ్ కొడితే మనం నెక్స్ట్ స్టెప్కి వెళ్ళాలి. అప్లోడ్ కొట్టిన తర్వాత కొత్త ఫామ్ వస్తుంది, అందులో మీ 10th వివరాలు అన్నీ కూడా అడుగుతారు. అవి అన్నీ మనము మొత్తం కూడా మీరు ఫిల్ చేయాలి కరెక్ట్ ఇన్ఫర్మేషన్తో, తర్వాత సబ్మిట్ కొట్టచ్చు. నెక్స్ట్ సో ఆఫ్టర్ యూ అప్లోడ్ యూ విల్ బీ డైరెక్టెడ్ టు అ న్యూ పేజ్, దేర్ దెల్ బీ ఆస్కింగ్ ఆల్ యువర్ ఎడ్యుకేషనల్ డీటెయిల్స్, ప్లేసెస్ ఆఫ్ యువర్ ఎడ్యుకేషన్స్ అండ్ ఆల్. దెన్ యూ కెన్ ఎంటర్ ఆల్ ద వ్యాలిడ్ డీటెయిల్స్, కరెక్ట్ డీటెయిల్స్ అండ్ దెన్ క్లిక్ ఆన్ సబ్మిట్. సో ద స్టెప్ టూ ఈజ్ యూ కెన్ సీ వాట్ ఆర్ ద పోస్ట్ అవైలబుల్ ఫర్ ద కేటగిరీస్. సో స్టెప్ టూ వచ్చేసి మీకు ఏ పోస్టులు అవైలబుల్, ఏ ఉద్యోగాలు మీరు అప్లై చేసుకోవచ్చు అన్నీ చూసుకోవచ్చు. సో చాలామందికి అనేది ఒక డౌట్ ఉంటుంది, అదేంటంటే మేము ఒక ఉద్యోగానికి అప్లై చేసుకోవచ్చు, ఒక్కో పోస్ట్కి అప్లై చేసుకోవచ్చా, లేకపోతే ఒకటికన్నా ఎక్కువ అప్లై చేసుకోవచ్చా. సో ఆన్సర్ వచ్చేసి ఇప్పుడు నేను చెప్తాను, మీరు ఒకటికన్నా ఎక్కువ పోస్టులు అప్లై చేసుకోవచ్చు నిర్మోహమాటంగా. సో మోస్ట్ ఆఫ్ ద స్టూడెంట్స్ విల్ హ్యావ్ ఆర్ మోస్ట్ ఆఫ్ ద క్యాండిడేట్స్ విల్ హ్యావ్ doubt that can I apply for more than one post. Yes, undoubtedly you can happily apply for most of the posts, like two or more posts. So first vachesi category 1, if you wanted to see the category 1 apply and kottandi. Ee 5 posts lo vachesi manaki కేటగిరీ 1 అనమాట, ఇది ఓన్లీ ఫర్ మోస్ట్లీ ఫీమేల్ అనమాట. ఇది ఫీమేల్కి మహిళా పోలీస్ అండ్ ఇది అండ్ అప్లై కొట్టాలి. అప్లై కొట్టంగానే మనకి అప్లికేషన్ ఫామ్ అనేది వస్తుంది, అక్కడ మీరు అప్లై చేసుకుని సబ్మిట్ చేయాలి. తర్వాత ఇదేమో కేటగిరీ 2, మీరు కేటగిరీ 2లో గ్రూప్ ఏలోంచి ఏదైనా అప్లై చేసుకోవచ్చు, ఇంజనీరింగ్ అసిస్టెంట్ అప్లై చేసుకోవచ్చు, వార్డ్ యానిమిటీస్ సెక్రటరీ అప్లై చేసుకోవచ్చు, అదే గ్రూప్ బిలో కూడా రెండిట్లో ఏ ఒక్క జాబ్ కన్నా అప్లై చేసుకోవచ్చు. సో అవుట్ ఆఫ్ ద కేటగిరీ 2 ఇట్ ఈస్ మోస్ట్లీ లైక్ గ్రూప్ ఏ అండ్ గ్రూప్ బి. యూ కెన్ అప్లై ఫర్ మోర్ దెన్ వన్ జాబ్ ఇన్ గ్రూప్ ఏ యాజ్ వెల్ యాజ్ ఇన్ గ్రూప్ బి, అండ్ దిస్ ఈజ్ కేటగిరీ 3. ఈవెన్ ఇఫ్ యూ వాంటెడ్ టు అప్లై ఫర్ కేటగిరీ 3, క్లిక్ ఆన్ దిస్ అప్లై. అండ్ ఆఫ్టర్ దాట్ దిస్ ఈజ్ ద 4th స్టెప్ where you'll be asked to enter your login. Mane akkadu cheppam kada register ayin vente manaku oka id anedi istaru. So after registration you'll get an id, so that is very important. You need to enter that registration one time profile registration id here. Aa registration id edaithe undo namoo chesin tarvata adi ikkada enter cheyali. హియర్ డేట్ ఆఫ్ బర్త్ మనం పుట్టిన తేదీ అంతా ఇక్కడ క్లిక్ చేయాలి. తర్వాత వెరిఫికేషన్ కోడ్ అనేది మనకు వస్తుంది, అది ఇది 7DEF, ఈ మూడు కూడా క్యాపిటల్. తర్వాత ప్రొసీడ్ టు పేమెంట్. ప్రొసీడ్ టు పేమెంట్ తర్వాత మీకు ఏంటంటే మీరు హ్యాపీగా పేమెంట్ అనేది చేసేసుకోవచ్చు ఆన్లైన్ ద్వారా, క్రెడిట్ కార్డ్, డెబిట్ కార్డ్ ఆర్ ఎనీథింగ్. కానీ మనకి ఒకసారి మీరు పే చేసేసిన తర్వాత మనీ అయితే మనకి ఇవ్వబడవు. సో వన్స్ యూ pay through online banking such as net banking or using debit or credit card, they will not return you your money if you wanted to take it back also. So after paying click on submit. So decide according to your category what is the fee structure. Asal fee vidhanam ento manam chuddam. OC ki vachesi application fee 200 rupees, exam fee 200 rupees, and non-local districts candidates applying from non-local districts 100 rupees. For SC, ST, BC, PHC and ex-servicemen application fee is 200,
and exam fee, there is no exam fee, and candidates applying for non-local districts, for these candidates there is no fee, okay? As well as what is the pattern for exam. Manaki syllabus vachesi pattern vachesi two sections lo untayi, part A part B. So part A vachesi general studies and mental ability untundi, part B vachesi history, economics, geography, politics nunchi untundi. So you will have to write the written test in this particular pattern. You will be given part A and part B. Coming to part A, you will be having general studies and mental ability. Coming to part B, you will be having history, economics, economy, geography, as well as politics. So number of questions for part A, part A questions vachesi 75 questions untayi, 75 nimishalu, 75 marklu. Part B vachesi 75 questions same anamata, 75 questions, 75 nimishalu, and maximum marks vachesi 75. So for part A, you'll be having 75 questions, 75 minutes, and 75 marks. So coming to part B, same 75 questions, 75 minutes, and 75 marks. So in total, you'll be having 150 marks for this particular exam. And the thing is, for every correct answer, you'll get 1 mark, and there is negative marking. So manaki oka correct answer ki oka wrong, oka mark vastundi, and oka wrong answer ki manaki negative marking anedi undi. So exam chala jagrataga rayali, manaki answer correct an anipisthene danniki correct answer rayali, lekapothe odleyali, endukante manaki negative marking anedi undi. So syllabus ane chuddamu. Syllabus vachesi manaki general studies ki vachesi syllabus for part A, general mental health, and manaki reasoning kuda undi, tarvata quantitative aptitude, comprehension, telugu mariyu english general english, computer knowledge, general science, and all. So part B ki vachesi, coming to part B, history and culture, specific focus will be on Andhra Pradesh, okay? Andhra Pradesh history or culture of history and all. So Indian politics and all, society, right issues, physical geography, welfare, development issues and all. So these are the instructions to the candidate, debit card or anything. Kani manaki okasari meeru పే చేసేసిన తర్వాత మనీ అయితే వెనక్కి ఇవ్వబడవు. సో వన్స్ యూ పే త్రూ ఆన్లైన్ బ్యాంకింగ్ సచ్ ఎస్ నెట్ బ్యాంకింగ్ ఆర్ యూజింగ్ డెబిట్ ఆర్ క్రెడిట్ కార్డ్, దే విల్ నాట్ రిటర్న్ యూ యువర్ మనీ ఇఫ్ యూ వాంటెడ్ టు టేక్ ఇట్ బ్యాక్ ఆల్సో. సో ఆఫ్టర్ పేయింగ్ క్లిక్ ఆన్ సబ్మిట్. సో డిసైడ్ according to your category, you are done with your successful registration and application, start your preparation, because there are more than 130,000 posts available. So few lakhs of students or few lakhs of candidates will apply for this, so competition will be really high, and that too you have negative marking also. So as soon as possible, please start your preparation. I'll be making more and more videos regarding your syllabus, and also I'll make you learn your syllabus, I'll teach you your syllabus. So what you need to do is, you have to subscribe to my channel and hit the bell icon for more such videos. If you really like this video, please hit the bell icon as well as the like button, and then don't forget to share this video with all your friends. Thanks for watching. And meeru ఇవేదైతే సిలబస్ నేను చెప్పానో ఆ సిలబస్ అంతా కూడా నేను ఎక్స్ప్లెయిన్ చేస్తాను రానున్న వీడియోస్లో. ఆ వీడియోస్ కనుక మీరు చూడాలనుకుంటే మీరు చేయాల్సిందంతా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనే ఉన్న గంటని నొక్కండి, గంటని కొట్టండి. ఆ తర్వాత వచ్చేసి మీరు ఈ వీడియోని లైక్ చేయండి. ఈ మీరు లైక్ చేసినట్లయితే నేను ఇలాంటి వీడియోలు ఇంకా చాలా చేస్తాను. అండ్ ఇంకొక విషయం వచ్చేసి షేర్ చేయడం మర్చిపోకండి. సో ఈ వీడియో మీకు ఉపయోగపడింది అని అనుకుంటున్నాను. ఈ వీడియో లాస్ట్ వరకు చూసినందుకు థ్యాంక్ యూ సో మచ్. అండ్ రేపటి నుంచి నేను ఆ సిలబస్ ఏంటి, ఆ పోర్షన్ ఏంటి, ఆ ఎక్స్ప్లెనేషన్ వీడియోస్ మీకు ఎక్స్ప్లెయిన్ చేస్తూ కోచింగ్ వీడియోస్ అనేది చేస్తూ ఉంటాను.